모찌입니다. 오늘 실시간 한번 켜봤습니다. 안녕하세요. 올라올라 올라올라. 짱구 덕후님 안녕하세요. 반갑습니다. 울 모찌씨 안녕. 빽 안녕. 안녕하세요. 뭘 봐 이쁘냐? 언니님 안녕하세요. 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 생광생광님 안녕하세요. 오늘따라 시청자분들 많이 들어오시는 부들부들 제가 실시간 게스트 아무도 안 들어오면서 그러게 오늘따라 시청자분들이 많이 들어오시나 짱구 덕후님이 차단되셨습니다. 모찌님은 아닌 것 같아요. 모찌님은 지금 온라인 너무 쓰시잖아요. 나 말투가 이렇게 슬프다고 있어요. 아 그렇고 생강님이 차단되었습니다. 생강님이 차단되었습니다. 뭘까 이쁘냐 어머님이 차단되었습니다. 나 아니야 지금 나 의심하는 거야? 나 아니라 찾아쓰는 사람이 너랑 나밖에 없잖아. 그래서 물어보는 그래 내가 찾아했다고 어쩔래? 그냥 너가 질투해서 찾아했어. 내가 실수한 캐스트 한 번도 안 들어오면서 네가 켰을 때 사람이 많이 들어와서 질투해서 찾아했어. 뭐? 그 자신감 어디에서 나온 거야? 아니 질투해도 다른 분한테 피해주는 건 아니라고 생각해. 아무리 질투해도 다른 사람 찾아가거나 피해주는 건 올바른 행동이 아니야. 잠깐만 뭐야 고치자고 절대 못 참아! 됐어 나 끌 거야. 그렇게 모찌가 백을 복수할 계획을 짜고 다시 실시간을 켜게 되는데 안녕하세요 모찌입니다. 오늘은 드디어 복수하는 날이네요. 안녕하세요. 올라올라 올라올라. 그때 왜 차단하셨어요? 올라올라 올라올라. 짱구님 죄송합니다. 제가 차단한 게 아닌 제 실내 백이 차단한 거예요. 그래서 오늘 복수하려고요. 그럼 눈티해도 되나요? 올라올라. 안녕하세요. 사이다님 안녕하세요. 네, 됩니다. 안녕하세요. 저도 눈티해도 돼요? 하이. 뭐야, 실내 왜 풀었냐? 브렉님이 차단되셨습니다. 야, 왜 차단하냐? 죽고 싶냐? 브렉2님이 차단되었습니다. 아니, 왜 차단하냐고. 욕 나오려고 하니까 작작해라. 브렉3님이 차단되셨습니다. 진짜 하지 말라고. 그래 내가 착하니까 차단을 안 한다. 그리고 네가 차단 다 해보니까 기분이 어때? 황당하고 당황스럽지? 막 욕 나오지? 그럼 시청자분들은 얼마나 황당하고 당황스럽고 욕 나올까? 니도 시청자분들이 얼마나 짜증나는지 이제 시청자분들 기분을 알겠지? 너 그리고 반박이야. 학교에서 나한 척하지 마. 그리고요 저격 신고 실태 갑니다. 저 본 게 말랑말랑카우인 건 아시죠? 수고하세요. 그리고 개삭 영상 전부 다 지우세요. 여러분 저 실시간 끕니다. 안녕.